చూపిస్తా అన్నది మనకు పేరెంట్ వాళ్ళ దగ్గర ఉన్నాం కానీ ఈ టికెట్ ఇది కావాలంట వాళ్ళ దగ్గర ఉన్నాయి కానీ మన దగ్గర చూపించమంటున్నారు. ఇది కావాలంట టికెట్. ట్రాన్స్పోర్ట్ టికెట్ వేరే వాళ్ళు వెళ్తారు. అర్థమైంది మీరు చెప్పేది, కానీ మేము చెప్పేది ఏంటంటే అయినాయి అది కూడా అయింది కదా, ఒకటి మిస్ అయింది కౌంటర్ టికెట్ కౌంటర్ టికెట్ రిజర్వేషన్ చేసుకున్నారు. టికెట్ మిస్ అయింది. హై గైస్, వెల్కమ్ బ్యాక్ టు ప్రసాద్ పిఎస్ బ్లాగ్. శ్రీరామ్ బ్లాగ్ వచ్చేసి ఏంటంటే, సో ఫస్ట్ పార్ట్ చూస్తుంటే మీకు అర్థమయ్యిండు. సో చూడకుండా వెళ్ళి చూసేయండి. అందుకంటే ముందు మన ఛానల్ కొత్తగా వచ్చింటే సబ్స్క్రైబ్ చేసుకోండి, అలాగే ఒక లైక్ ఇచ్చుకోండి. కామెంట్ చేసినంటే ఇంకా మంచిది. సో వీడియో లాస్ట్ వరకు చూడండి, అది మాత్రం మర్చిపోకండి. అలాగే మన ఇన్స్టాగ్రామ్ ఐడి కూడా ఇస్తే, సో ఇంట్రెస్ట్ ఉంటే ఫాలో అయిపోండి. ఫస్ట్ వీడియో చూడకుంటే ఇక్కడ ఐ కార్డ్స్లో ఇస్తాను అనమాట, అక్కడ నుంచి నేను చూడండి, లేదంటే లింక్ డిస్క్రిప్షన్లో ఇస్తాను, అక్కడ నుంచి అయినా చూసేయండి. 25 మెంబర్స్ ఒక టికెట్ మిస్ అయింది. ఏమన్నాడు ఆయన వస్తా పెనాల్టీ పేరు కరెక్ట్ చేయమంటుంది. టికెట్ రేట్ అడు దిగి నేను ఒక టికెట్ తీసుకుంటాను అంతే కదా. టికెట్ రేట్ ఎందుకు కడతాం? సికింద్రాబాద్ లో తీసుకుంటాం కదా, ఎక్కువసేపు ఉంటుంది కదా. టికెట్ రేట్ అది స్క్రీన్ షాట్ తీసి మీకు ట్యాబ్ లో ఎన్ని ఇచ్చింది, ఎందుకంటే ఆన్లైన్ దానికి ఇప్పుడు కౌంటర్ లో తీసుకుని మీకు ఆన్లైన్ చూపిస్తారో చూపించింది. టికెట్ ఉంటేనే మీరు సాయినగర్ లో ఉంటారు, టికెట్ అవసరం. మీరు ఎక్కడ గుంటూరులో కొట్టేస్తారు కౌంటర్ లో, మీరు అటు నుంచి అటు వచ్చేస్తారు టికెట్ లేదని మీకు మెసేజ్ వచ్చింది. మీ నెంబర్ పెట్టే కౌంటర్ లో టికెట్ కొడతారు. సార్ ఇప్పుడు మరి ఆన్లైన్ సిస్టమ్ ఎందుకు పెట్టినారు? కౌంటర్ టికెట్ కావాలా అది రూల్. కౌంటర్ టికెట్ కావాలా, ఆన్లైన్ టికెట్ కి మెసేజ్ సరిపోయింది. కావాలని సరే ఎక్కడైనా ఇస్తారా? ఎక్కడైనా మనం బుక్ చేసింది రాయంపేటలో, ఎక్కింది తిరుపతిలో కదా. తిరుపతిలోనే అడగచ్చు మీరు. జర్నీ స్టార్టింగ్ తిరుపతిలో బోర్డింగ్ కదా, రాజంపేటలో బుక్ చేసి తిరుపతిలో బోర్డింగ్ కదా, అక్కడ బుక్ చేసుకున్నాను పోయిందని తిరుపతిలో ఇప్పుడు హైదరాబాద్ లో రాసిన ఇస్తారు కదా. కాదు బ్రో, సురేష్ బ్రో, ఒకవేళ అదే హైదరాబాద్ లో లెటర్ రాసి ఇస్తే ఇవ్వరా? చూడండి, పిఎన్ఆర్ ఇనఫ్ అంటాం. ఇక్కడ ఇది కౌంటర్ టికెట్, ఆన్లైన్ టికెట్ అంటే ఓకే, కౌంటర్ టికెట్ కి అప్లికేబుల్ కాదు. చూడండి మరి అలాంటప్పుడు మాకు ఆఫ్లైన్ కానప్పుడు మా పిఎన్ఆర్ అయినా ఎందుకు వస్తాయి? మేము టికెట్ చూస్తాం. ఇప్పుడు దీనివల్ల డిసడ్వాంటేజ్ చెప్తున్నా. ఇదేం చేస్తారంటే ఇంటి దగ్గర పెట్టేస్తారు. డిసడ్వాంటేజ్ ఏం చెప్పనా, మీకు అడ్వాంటేజ్ ఏం చెప్పనా, ఇది ఇంటి దగ్గర పెట్టేసి బండి ఎక్కుతారు. ఇది తీసుకుపోయి మేము ట్రావెల్ చేయలేదని చెప్పేసి అది క్యాన్సిల్ చేసుకోవచ్చు. తీసుకుపోయి ట్రావెల్ చేయలేదు, క్యాన్సిల్ చేసుకోవచ్చు. క్యాన్సిల్ చేస్తే టోటల్ రీఫండ్ అవుతుంది. టోటల్ అంటే సర్వీస్ ఛార్జ్ పోయి పెద్ద అమౌంట్ రీఫండ్. మామూలు క్యాన్సిల్ చేస్తే హాఫ్ రీఫండ్ కాదండి, సర్వీస్ ఛార్జ్ పోయి మిగతా అమౌంట్ రీఫండ్ అవుతుంది. ఆఫ్లైన్ టికెట్ కి మీరు ఒక లాస్ట్ టికెట్ తీసుకోవచ్చు, కానీ క్యాన్సిల్ ఆప్షన్ ఒకటండి. ఆఫ్లైన్ పంపిస్తారు డూప్లికేట్ టికెట్. ఏంటిది? వాట్సాప్ చలదు. అదే అందుకే ఇంతసేపు అదే జీరాక్స్ చేయలేదు అయితే ఆ మెసేజ్ సరిపోతుంది కదా. ఇప్పుడు ఆ డూప్లికేట్ టికెట్ తీసుకొని వెళ్ళేసి మేము క్యాన్సిల్ చేసుకోవచ్చు అంటే ట్రైన్ డిపార్చర్ అయితే చేసుకోవడానికి లేదు. ఒరిజినల్ టికెట్ మళ్ళీ ట్రైన్ డిపార్చర్ అయితే క్యాన్సిల్ చేసుకోవడానికి లేదు కదా. ఏమండి ఒకటండి, కౌంటర్ టికెట్ కంపల్సరీగా అదొకటి చెప్పండి. ఇప్పుడు ట్రైన్ డిపార్చర్ అయితే క్యాన్సిల్ చేసుకోలేం కదా, టీడీఆర్ ఫైల్ చేసుకోవచ్చు. రీఫండ్ చేసుకోవచ్చు. టీడీఆర్ ఫైల్ చేసుకోవచ్చు. టీడీఆర్ అంటే ఏమొస్తుంది? టీడీఆర్ ఫైల్ చేసుకోవచ్చు. మేము ట్రావెల్ చేయలేదని చెప్పేసి చేసుకోవచ్చు. కాకపోతే టీటీ ఇక్కడ చూస్తాడు కదా, ఆ ప్యాసింజర్ వచ్చాడా లేదా చూడొచ్చు కదా. ప్యాసింజర్ వచ్చి చూసి టికెట్ లేదని చెప్పేసి మీకు రైట్ చేస్తుంది. ఈఎఫ్టీ రైట్ చేస్తుంది కదా, ఎక్సెస్ పేరు అంటే మేము ఆల్రెడీ పే చేసి మా డీటెయిల్స్ ఉండి
మళ్ళీ పే చేయాలి. ఒకటండి, ఈ టికెట్ ఉన్న వాళ్ళు అడగట్లేదు, టికెట్ లేని వాళ్ళు మాత్రం అడుగుతున్నారు. అన్నీ ఒకేసారి చేస్తామండి. అదే కావచ్చండి. ఈ టికెట్ ఉన్న వాళ్ళని అడగట్లేదు, మిమ్మల్ని డిస్టర్బ్ చేయలేదు. ఆ టికెట్ లేనిది ఎందుకు అడుగుతున్నారండి? మేము మా డీటెయిల్స్ నేను కరెక్ట్గా చెప్తాను, మా వ్యాలిడ్ డాక్యుమెంట్ ఇస్తాను కదా, ఇంత ప్రాబ్లం ఎందుకు? మెయిన్ డాక్యుమెంట్ ఇదండి. ఇప్పుడు మీరు అది తీసుకొని మెయిన్ డాక్యుమెంట్ ఇది. దీని తర్వాత ఇందులో ఉన్న స్టూడెంట్స్ ప్యాసింజర్ మేలా ఫీమేలా, ఏ సరిపోతుందా లేదా, దానికోసం గాను ఐడి కార్డు ఇస్తాం. ఏది డౌట్ ఉన్నప్పుడు. సరే మీ డౌట్ ఉన్నప్పుడు చెక్ చేస్తారు, సరే లేదు ఓకే ఎక్స్క్యూజ్ అనుకోండి, దీంట్లో మేము కరెక్ట్గా వ్యాలిడ్ చూపిస్తాం కదా మా డీటెయిల్స్. ఇది వదిలేయండి. ఫస్ట్ ఇది ఉండాలి, ఇది ఉన్న తర్వాత సెకండ్ స్టెప్ అది. కౌంటర్ టికెట్ ఉండాలి. కౌంటర్ టికెట్ కంపల్సరీ ఉండాల్సిందే. ఇప్పుడు నీ దగ్గర నేను బ్రదర్ ఒకటి చెప్తానండి, మేమైనా సేఫ్గా వెళ్తా అంటే మీరు కూడా ప్రాబ్లం అవుతుంది అనుకోవచ్చు. మాకు జెన్యున్ గా సార్ ఫండమెంటల్ రూల్ అండి అది. సరే మాకు తెలియదు, కౌంటర్ సరే మాకు తెలియదు, మాకు ఎక్కడ నోటిఫికేషన్ ఉందా? లేదు. ఇప్పుడు మీరు ట్రైన్ ఎక్కాలని ఎక్కడ నోటిఫికేషన్ తెలుసుకునే వచ్చింది. అవును, మాకు టికెట్ తీసుకోవాలి, మాకు టికెట్ తీసుకోవాలి, కాదండి మీరు టికెట్ తీసుకొని ఇదే కోచ్ ఎక్కాలని ఎక్కడ ఉందా? తెలుసుకునే టికెట్ బుక్ ఇక్కడ వచ్చింది కాబట్టి మేము ఇదే ట్రైన్ లో ఎక్కాం, ఇదే కోచ్ లో ఎక్కాం, ఈ నెంబర్ లోనే కూర్చున్నాం. లేకపోతే ఏసీ కోచ్ లో మేము కూర్చున్నాం. వేరే దాంట్లో కూర్చుండేవాళ్ళం కదా, మాకు తెలియకపోతే. మాకు తెలుసు కాబట్టి కదా. తెలుసుకునే కదా వచ్చారు, తెలుసుకునే కదా వచ్చింది. అది కూడా తెలుసుకునే రావాలంటున్నాను నేను. తెలుసుకునే కదా ఇన్ఫర్మేషన్ తెలుసుకునే వచ్చింది, అది కూడా తెలుసుకునే రావాలంటున్నాను. సరే 10 minutes కాదు సార్, 1 hour టైం తీసుకోండి. భోజనం చేసుకుంటాం అంటే మేము భోజనం చేస్తాము. అది కూడా అవసరం లేదు. రికార్డు తీసుకున్నారండి మీరు, నేను చేసేది ఏం లేదు. మేమేం కంప్లైంట్ రైజ్ చేయలేదు వాళ్ళకి, మేము కాల్ చేసాం సొల్యూషన్ కోసం. వాళ్ళు కంప్లైంట్ రైజ్ చేస్తారు. మా కంట్రోల్ కాల్ చేస్తాం సార్. జస్ట్ వన్స్ నేను కాల్ చేసి ఇట్లా జరిగింది ఏం చేయాలని అడిగినాం అంతే. రూట్ బిహేవ్ చేశారు, టీసీఎస్ రూట్ బిహేవ్ చేశారు. మేము అది చెప్పలేదు చెప్తున్నారు. అసలు మేము అవన్నీ మాట్లాడలేదు. రూట్ బిహేవియర్ ఏం చెప్పలేదు, మాది ఇలా పోయింది, కానీ మేము పక్కనే ఏం చేయాలి అన్నారు. మేము రిక్వెస్ట్ చేస్తున్నాం చూసేది ఏం లేదు సార్, ఆన్లైన్ రికార్డు కానీ మీరు ఎదుర్కొన్నారు. మేము అమౌంట్ కట్టేవాళ్ళంటే అప్పుడే కట్టమంటారు. మా మనుషులు ఇద్దరు సికింద్రాబాద్ తిరుపతిలో అంత రిస్క్ మేము ఎందుకు చేస్తాం, అమౌంట్ కట్టేవాళ్ళం అయితే. ఓకే నెక్స్ట్ టైం మాదే టికెట్ మిస్ అయింది, నెక్స్ట్ టైం మేము చేసుకోమంటున్నాం. నెక్స్ట్ టైం అనేది మేము ఆఫ్లైన్ మామూలుగా ఆన్ రికార్డు దొరికారు కదా, ఆన్ రికార్డు దానికి ఇప్పుడు ఈ పక్కన బలవుతాడు. మేము నెగిటివ్ అయితే కంపల్సరీ ఆన్సరబుల్ రేపు ఆ కంప్లైంట్ నెగిటివ్ అయితే చెప్పలేదు. నెగిటివ్ కాదండి, నెగిటివ్ పక్కన పెట్టింది మాట్లాడింది ఓరల్ ఓకే రికార్డెడ్ కదా ఇది మెసేజ్ మద్దతు. ఇప్పుడు రైల్వే మద్దతు కంప్లైంట్ చేశారు, ఇది రికార్డెడ్ కదా, టికెట్ లేదని పైన అందరికీ దానికి రాయించారు. మా దగ్గర టికెట్ లేదయ్యా, లేదు కాబట్టి మేము ఏం చేయాలని రిక్వెస్ట్ చేసింది. ఏమో నెంబర్ రాసుకో చెప్తా, ఏమో నెంబర్ రాసుకో, 6 members మా నేమ్స్ రాసుకో, వాళ్ళకి మొబైల్ నెంబర్ తీసుకో. ఇష్యూ చేయాలనుకుంటే మాకు ఏం అవసరం లేదు. ఇష్యూ చేశారు ఓటింగ్ దాకా ఇష్యూ చేయాలని తెలియదు మాకు. నెక్స్ట్ తెలుసుకోవాలని కాల్ చేసాం. ఫర్దర్గా టీసీ ఏదో చేస్తున్నాడు, ఏదో వచ్చి అడుగుతున్నాడు డబ్బులు. అరగంట కాబట్టి 10 నిమిషాలు మానిటరీ అన్నారు కాబట్టి గంట టైం తీసుకోండి. నిదానంగా వచ్చి మీ వాళ్ళతో డిస్కస్ చేసి అన్ని తెలుసుకున్న తర్వాత నా దగ్గర నుంచి వాళ్ళని అనంతా గంట కంప్లీట్ చేసుకున్నాం. రోజు అయిపోతే అందరూ సంతోషమే. ఆయన ఏం చేస్తాడు, ఆయన డ్యూటీ ఆయన చేస్తాడండి. కమర్షియల్ కంట్రోల్కి ఇన్ఫార్మ్ చేస్తాడు, లేకుండానే కదా అవుట్ గోయింగ్ డ్యూటీకి ఇన్ఫార్మ్ చేస్తాడు. అదే చేయాల్సిందే, ఆయన చేయాల్సిందే, ఆయన రూల్ అది చేయాల్సిందే. ఆయన చేస్తే ఆ ఆఫీసర్ వస్తాడా, నేను తీసుకుంటా దింపడా, అవుట్ గోయింగ్ డ్యూటీ చూసుకుంటాడు, ఆయన చూసుకుంటాడు. అవన్నీ వద్దనే కదా. ఆయన ఎన్ని వద్దనపోతే 8 పడుతుంది కదా, ఆయన వద్దనపోతే 8 పడుతుంది. సో ఇప్పుడు వచ్చేసి మెయిన్ ఏంటంటే మనం 4 టికెట్లు అయితే బుక్ చేసాం అనమాట. అంటే 25 members మన ట్రైన్ జర్నీలో 25 members అనమాట. సో అలా పెద్ద విషయం ఏంటంటే 3 టికెట్స్ ఉన్నాయి, 1 టికెట్ అయితే మిస్ అయింది. సో వాళ్ళు వచ్చేసి ఏమంటున్నారంటే కౌంటర్ టికెట్ అంటే మనం ఆన్లైన్లో బుక్ చేసామంటే PNR, సో మనకి మెయిల్కి అన్నీ వచ్చేస్తాయి. కాకపోతే మనం ఏంటంటే పోయేటప్పుడు కొద్దిగా అందరూ కలిసిపోవాలి, దగ్గర ఉండాలని చెప్పేసి మేము రైల్వే స్టేషన్కి అయితే వెళ్ళి బుక్ చేసాము. రైల్వే స్టేషన్కి వెళ్ళి బుక్ చేసామంటే ఆ టికెట్ ఇస్తాడు మనకు ఒక కూపను. సో అది ఖచ్చితంగా ఉండాలంట, కౌంటర్ టికెట్ అంటారు దాన్ని. సో అదైతే ఖచ్చితంగా ఉండాలని వాళ్ళు చెప్తున్నారు. మనకి PNR నెంబర్ అన్ని మన
ఏ నెంబర్తో అయితే చేసుకుంటామో సో ఆ నెంబర్కి అయితే పిఎన్ఆర్ నెంబర్ అన్నీ వస్తాయి. ఆ నెంబర్ ఉంటే చాలని మేము అనుకున్నాము. ఆ టికెట్ కూడా ఎత్తుకోపోకుండా ఉండాల్సింది, అంటే అనుకున్నాం ఎందుకు ఎత్తుకోపోవడం అని. సో శ్రీకాంత్ అన్న వచ్చేసి ఎందుకో స్కూటీలు ఉన్నాయి కదా అని చెప్పి తీసి బ్యాగ్లో పెట్టాను అనమాట, ఎందుకైనా మంచిది పనికి వస్తాయని చెప్పేసి. సో అవే పనికి వచ్చాయి అనమాట. ఆ ఒక్క టికెట్ మిస్ అయింది. కాకపోతే వాళ్ళు ఏమంటున్నారంటే టీసీ వాళ్ళు ఖచ్చితంగా ఇది ఉండాలి, ఇది లేకుంటే మీరు మళ్ళీ ఫెయిర్ మనీ అంటే టికెట్ ఎంత అయితే ఉన్నిందో సో అంత పే చేయాలి ఖచ్చితంగా, తిరుపతి టు అక్కడికి ఎంత అయితే ఉందో సో అంత మీకు ఖచ్చితంగా పే చేయాల్సి వస్తుంది అన్నారు. కాసేపు అయితే అందరికి మైండ్ షాక్ బ్లాక్ అయిపోయింది అనమాట. ఏం చేయాలో అర్థం కాల. మేమైతే యాడే కానీ తగ్గలా, ఎందుకు అసలు మేము టికెట్ పెట్టుకొని అంటే ఆ టికెట్ మిస్ అయింది అంతే, మా అక్కడ పిఎన్ఆర్ నెంబర్ ఉన్నది. సో అమౌంట్ అంతా కట్టి మళ్ళీ మేము ఎందుకు కట్టాలని చెప్పేసి ప్రమోదన్నాలు అయితే అసలు ఒప్పుకోవాలన్నమాట. అసలు ఎవరు ఒప్పుకోవాలా, ఎందుకంటే ఆల్రెడీ టికెట్ పెట్టి మనీతో కొని ఆ మనీతో అంటే ఆల్మోస్ట్ 4,000 పైన ఉంటుంది. సో అంత పెట్టి కొని మళ్ళీ అదే పెట్టాలంటే అంటే తప్పు మన పక్క లేకుండా కూడా మళ్ళీ కొనాలంటే ఎవరికి నచ్చలే మా వాళ్ళలో. సో అందుకని చెప్పేసి ఎంతైతే అంత చెప్పి పోరాడదని చెప్పేసి పోరాడినాం అనమాట. అంటే కొట్టుకోలేదు, సో ఇంకొంచెం ఏంటి జరిగింది అది కూడా, అందరూ అంత కోపంలో ఉన్నారు. టీసీ ఏమన్నాడంటే సో ఇది ఉంటేనే మీకు ఖచ్చితంగా అదే కౌంటర్ టికెట్ ఉంటేనే మీకు జర్నీ, లేదంటే ఫెయిర్ అమౌంట్ పే చేయాలి అన్నాడు. సో వీడియో లెంత్ అవుతుందని చెప్పి సో దానికి పెట్టడం లేదనమాట ఎక్కువ. ఎందుకు మొత్తం 18 నిమిషాలు మాది ఓన్లీ ఆ గొడవ ఒకటే, సో ఎందుకని చెప్పేసి అంతకి వీడియో పెట్టడం లే వచ్చేసి ఆ మాట చెప్పాడు ఆయన. సో మళ్ళీ వచ్చేసి అన్న వాళ్ళు వచ్చి రైల్వే సంబంధించిన నెంబర్ ఉంటుంది కదా, సో అంటే కాంటాక్ట్ అయ్యేదానికి సర్వీస్ నెంబరు, సో దానికైతే కాల్ చేసి చెప్పినాం అనమాట. ఎవరో పైన ఏదో వర్క్ చేస్తున్నారు బయట, సౌండ్స్ అంతా వస్తున్నాయి, సో అదంతా పక్కన పెట్టండి. ఆ సర్వీస్ నెంబర్కి అయితే కాల్ చేసి సో చెప్పినాను అనమాట, మా ఇష్యూ ఇట్లా అయింది. సో మేమైతే ఒక టికెట్ అయితే మిస్ చేసుకున్నాము, దాంట్లో 6 మెంబర్స్ ఉన్నాము. సో అది ఏ విధంగా మేము రికవర్ అవ్వాలని చెప్పి వీళ్ళు ఏమంటున్నారంటే మీరు ఎక్కడైతే ట్రైన్ టికెట్ తీసుకున్నారో అంటే బుక్ చేసుకున్నారో కౌంటర్ టికెట్ అక్కడికే వెళ్ళి మీరు ఏం స్లిప్ రాయాలంట. అంటే లెటర్ రాసి మళ్ళీ దాన్ని తీసుకోవాలి. లెటర్ రాసి ఇచ్చామంటే మళ్ళీ సర్వీస్ అమౌంట్ కట్టించుకొని అంటే హాఫ్ అమౌంట్ 4,000 అనుకో 2,000 కట్టించుకొని మళ్ళీ అది ఇస్తారంట. మేము అప్పటికి ఆల్మోస్ట్ ఒక చాలా దూరం వెళ్ళిపోయినాం. అంటే మార్నింగ్ 5:30కి ట్రైన్ స్టార్ట్ అయితే ఆయన 2:30 కరెక్ట్గా వచ్చినాడు. వీడియో టైం కూడా చూసాను, ఆయన 2:30కి వచ్చినాడు. అప్పటికి ఇంకెంత దూరం పోయిందో మీరే ఆలోచించుకోవాలి. సో సగం దూరం పోయినాక ఆయన ఆ మాట చెప్తే మేము యాడ్ తీసుకున్నాం. తిరుపతిలో తీసుకోవచ్చు అన్నాడు. తిరుపతిలో తీసుకోవాలన్నా ట్రైన్ వెనక్కి పోదు, మధ్యలో ఆడ ఏ స్టేషన్లో తీసుకోలేమని ఆయన చెప్తున్నాడు. మనకు కూడా తెలియదు సరిగ్గా కానీ. కాకపోతే మేము గూగుల్లో సెర్చ్ చేసి చూస్తే పిఎన్ఆర్ నెంబర్ ఆల్సో ఎనఫ్ అని వచ్చింది. ఆయన దానికి కూడా ఏమన్నాడంటే అది ఆన్లైన్ టికెట్కి అయితే పిఎన్ఆర్ నెంబర్ సరిపోద్ది, కానీ కౌంటర్ టికెట్కి అయితే పిఎన్ఆర్ నెంబర్ లేదు, ఖచ్చితంగా కౌంటర్ టికెట్ ఉండాల్సింది అని. పోనీ ఆ కౌంటర్ టికెట్ ఏమైనా చించుతున్నాడో పొడుస్తున్నాడు అంటే ఏమీ లేదు, జస్ట్ ప్రసాద్ ఉన్నాడా ఓకే టికెట్ కొట్టుకొని పోతున్నాడు, అంతకుమించి ఆడేం పీకింది ఆయన. సో దానికి ఎందుకు అంత చేసినా అర్థం కాదా. ఇంకో విషయం ఏంటంటే మేము ఎవరు తగ్గలన్నమాట ఆడ, అంటే డేర్గా మాట్లాడినాము టీసీతో. సో ఆయనకి అది నచ్చలంట. అంటే వేరే పక్కన కోచ్లు అయిపోయినాక ఆయన చెప్పినాడంట, వేరే వాళ్ళతో అన్నాడంట ఈ మాదిరి అంటారు నా ఈగో హట్ అయింది, సో అందుకే నేను వాళ్ళు వదిలిపెట్టినా ఇది అని. సో అది నిజమో కాదు తెలీదు, పక్కన వాళ్ళు అన్నారు. సో మనం చూసిందే నమ్మలేము, ఇంక వినింది ఏం నమ్ముతాం, అదంతా విషయం కాదు. మెయిన్ ఏంటంటే ఆయన ఆ విషయం చెప్పినాడు. సో నెక్స్ట్ స్టేషన్లోకి వెళ్ళినాము. అంటే నెక్స్ట్ స్టేషన్ అంటే మన్మాడు ఏదో సంథింగ్ స్టేషన్లోకి వెళ్ళినాక వాళ్ళు అంటే చెప్పినా కదా అన్న వాళ్ళు ఆ సర్వీస్ నెంబర్కి కాల్ చేస్తే ఈ విధంగా విషయం చెప్తే వాళ్ళు మేము రిక్వెస్ట్ చేస్తాం వాళ్ళని టీసీ వాళ్ళని. సో వాళ్ళు ఏం చెప్తారు చూద్దామని చెప్పినారు. కాకపోతే ఆడ విషయం ఏంటంటే రిక్వెస్ట్ కాదు, డైరెక్ట్ వాళ్ళకి సంథింగ్ ఏదో మెసేజ్ పెట్టేసినారు అంటే డిస్క్రిప్షన్లో. సో వరస్ట్ అంటే టీసీ కోచ్లో కొద్దిగా వరస్ట్ సర్వీస్ అది ఇది అని చెప్పి ఏదో పెట్టేసానంట. సో దానికి వాళ్ళు హట్ అయ్యి మళ్ళీ వచ్చి వాళ్ళు ఇంకో విషయం చెప్పినారు ఏంటంటే సో ఇంత పెట్టకుండా మాతోనే వచ్చి ఒక విషయం మాట్లాడుంటే కొంచెం రిక్వెస్టింగ్గా, అంటే మెయిన్ ఏంటంటే టీసీని రిక్వెస్ట్ చేసుకోవాలి మేము, మాకేం అవసరం, మేము టికెట్ బుక్ చేసుకుని అన్నీ చేసుకుని కూడా రిక్వెస్ట్ చేసుకుని అంత అవసరం అని చెప్పి మేము అసలు తగ్గలేడే కానీ. సో అదనమాట టీసీ ఈగో హట్ అయింది. టీసీ అంటే టీసీ కింద టీసీ అనుకోండి, ఆయన ఈగో హట్ అయింది. సో వచ్చి ఏంటంటే చెప్తున్నాడు పేరు అది ఇది అని. సో మాకైతే ఏం అర్థం కాల. అన్న వాళ్ళు గూగుల్ సెర్చ్ చేస్తున్నారు. సో దాంట్లో అయితే పిఎన్ఆర్ నెంబర్ ఆల్సో ఎనఫ్ అని వచ్చింది. ఇంకా అవి కూడా స్క్రీన్ షాట్స్ ఉన్నాయి. సో దొరికితే పెడతా, ఎందుకంటే కొద్దిగా ఐ ప్రాబ్లం వల్ల అంటే కొద్దిగా నిద్ర లేక సో వీడియోస్ అయితే ఎడిట్ చేయడం స్పీడ్గా చేయాల్సిన, లేట్ అయితే మళ్ళీ అందరూ డల్ అయిపోతారు. సో ఈ మధ్య వీడియోస్ కూడా లేవు 10 days నుంచి అని చెప్పేసి అదనమాట విషయం. ఇంకోటి ఏంటంటే ఆ మాట అన్నాడు కదా ఆయన, లేదంటే మీరు ఆయన చెప్పినాడంటే సో ఇదైతే లాస్ట్, ఇంకా మేము వాళ్ళకి ఫార్వర్డ్ చేసేస్తాము, సో వీళ్ళు అమౌంట్ కట్టలేదు ఇట్లా అని చెప్పేసి
నెక్స్ట్ స్టేషన్లో పోలీసులు వస్తారు, అంటే రైల్వే పోలీసులు వచ్చి మిమ్మల్ని ఇంక వాళ్ళు దీన్ని ఉంచుతారా దింపేస్తారా అది వాళ్ళ ఇష్టం, మాకు ఏ సంబంధం లేదు ఏది అని చెప్పినాడు. సరే ఎట్టయితే అట్ట ఏడైనా డబ్బులు కట్టాల్సింది, ఆడైనా డబ్బులు కట్టాల్సిందే కదా, వాళ్ళు వచ్చినాక మాడుకొని డబ్బులు కట్టుకుందామని అనుకున్నాం. ఆడ విషయం ఏంటంటే పోలీసు వచ్చినారు, అది కూడా వీడియో ఉన్నది, అంటే దీని తర్వాత పార్ట్లో వస్తుంది, ఎందుకంటే మధ్యలో ట్రావెలింగ్ అంతా ఉందన్నమాట. సో దాన్ని కూడా వీడియో చూడండి, మీకు అర్థం అవుతుంది, ఫుల్ చూస్తే మీకు అర్థం అవుతుంది. నేను పెట్టేది 20 నిమిషాలు 30 నిమిషాలు కూడా వీడియో పెట్టచ్చు, అంత పెట్టి ఎవరు లెంత్ చూడలేదని చెప్పి కొంచెం పార్ట్స్గా పెడుతున్నాను. అందులోనూ 4 days అనమాట జర్నీ మొత్తం తిరిగేదంతా. సో 4 daysని డేలో 2 partsగా పెడుతున్నా. సో కొద్దిగా అర్థం చేసుకోండి, ఎందుకంటే మన ఛానల్ పెద్ద రీచ్ ఏంలే. సో ఒక్కో పార్ట్ నుంచి కొన్ని అవర్స్ వచ్చినా నాకు ప్లస్ అవుతుంది. సో అందుకని చెప్పేసి అందులోనూ మనది ఏంటంటే అక్టోబర్ 24th 1 year అయిపోయింది మన ఛానల్ స్టార్ట్ అయ్యి. సో అయినా కూడా మనకి మానిటైజేషన్ అంటే మనీ పడేది ఆనగాల, పెద్దగా రీచ్ ఏంలే. ఫస్ట్లో బాగా రీచ్ ఉంది, మధ్యలో కొన్ని తప్పులు చేశాను అనమాట, అంటే కాలేజీకి పోతా అట్ట సరిగ్గా వీడియోస్ చేయక. సో దానికోసం అని చెప్పేసి కొద్దిగా లెంత్ ఎక్కువ పెట్టి ఎవరు చూడండి అని చెప్పేసి పార్ట్స్గా పెడుతున్నా, మీరు అర్థం చేసుకోండి. నెక్స్ట్ స్టేషన్లో అయితే దిగినాం కదా, నెక్స్ట్ స్టేషన్లో అంటే మన్మాడ్ అనుకుంటా. సో అక్కడ దిగుతానే పోలీసులు వచ్చారు. పెద్ద ట్విస్ట్ ఏంటంటే ఇదే. సో టీసీ వచ్చినాడు, చెప్తున్నాడు, పోలీసులు మాకు ఫేవర్గా ఉన్నాడు. సో వాళ్ళ పిఎన్ఆర్ నెంబర్ ఉంది, ఆధార్ కార్డు అంటే పిఎన్ఆర్ నెంబర్ ఉంది. సో ఆ నెంబర్తో నువ్వు టాలీ చేసుకున్నావు అంటే మా ఆధార్ కార్డు నెంబరు, మా ఏజ్, మా నేము. సో టాలీ అయితే ఓకే కదా అన్నట్టు ఆయన మాకు ఫేవర్గా మాట్లాడుతున్నారు. సో టీసీని అయితే తిట్టినాడు లేదు తెలియదు, నేను కొద్దిగా దూరంగా ఉండి చిన్న క్లిప్ వీడియోస్ తీస్తున్నాను, అంటే దగ్గర నుంచి తీస్తే పోలీసులు కదా బాగుందని చెప్పి దూరంగా నుంచి తీస్తున్నా. మొత్తానికి మాకే ఫేవర్ అయింది అనమాట. ఆయన నుంచి వచ్చేసి ఇంకా కొద్దిగా జరిగింది, అది ఏం జరిగింది అనేది నెక్స్ట్ వీడియోలో మీరే తెలుసుకుంటారు. సో అంతకంటే ముందు మా ఛానల్ కొత్తగా వచ్చి సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి. నెక్స్ట్ పార్ట్స్ ఇంకా బాగుంటాయి, అంటే ఇది ఓన్లీ జర్నీ మాత్రమే. నెక్స్ట్ ఆ ప్లేస్కి వెళ్ళినాక మీకే తెలుస్తుంది ఏంది అసలు ఎక్కడికి వెళ్తున్నాం మనం అని చెప్పేసి. సో వీడియో మధ్యలో చెప్పేసి ఉంటానేమో తెలియదు నాకు. మన ఛానల్కి అయితే బాగా సపోర్ట్ చేయండి. అలాగే చెప్పినా కదా, మన ఛానల్ స్టార్ట్ అయ్యి October 24th 1 year అయితే అయిపోయింది అనమాట. ఛానల్ స్టార్ట్ అయ్యి కాదు, ఫస్ట్ బ్లాగ్స్ అంటే నా ఓన్గా బ్లాగ్ స్టార్ట్ చేసింది వచ్చేసి ఫస్ట్ వీడియో వచ్చేసి మన సోమవాసల్ డ్యామ్ బ్యాక్ వాటర్ అని చెప్పేసి అది స్టార్ట్ చేశాను అనమాట. అప్పుడు పెద్దగా ఏం తెలియదు. సో ఇప్పుడు కూడా తెలియదు, తెలుసుకుంటున్నా, నేర్చుకుంటున్నా. 1 year అయిపోయింది కదా. సో ఆల్మోస్ట్ తెలుసుకున్న అన్ని సెట్టింగ్స్ ఏంటి, సో ఏ విధంగా చేయాలి, ఏ విధంగా చేయకూడదు అని చెప్పేసి. సో ఏమన్నా ఇన్ని వీడియోస్లో కొంచెం తప్పులు ఏమైనా చేస్తుంటే మీరే ఫర్గివ్ అనమాట, క్షమించండి. ఇంగ్లీష్లో మధ్యలో కొన్ని వర్డ్స్ అయితే నేను వాడుతూ ఉంటా. సో మీరే కొంచెం అర్థం చేసుకోవాలి నన్ను, ఈ యూట్యూబర్ని అందులో లాంటిది కాబట్టి. సో మధ్యలో కొంచెం భయపడుతూ కూడా ఉంటా, అంటే జనాల్లో విన్నానంటే ఏం భయపడను, నా పాటికి నేను మాట్లాడుకుంటూ వెళ్ళిపోతా. సో ఇంట్లో ఒక్కడి నుండి మాట్లాడాలంటే కొంచెం ఎలా ఉంటుంది. ఓకే, మామూలుగా అయితే బయట చేద్దాం అనుకునే ఈ వీడియో, కాకపోతే చూడండి సరౌండింగ్స్ సౌండ్స్ అంతా. సో దీంట్లో కూడా రికార్డ్ అయ్యింటే అనుకున్నా. ఇంకా రూమ్లోనే కూర్చొని విండోస్ అన్ని క్లోజ్ చేసి ఒక విండో అయితే ఓపెన్ చేసిన రీసౌండ్ రాకూడదని చెప్పేసి. సో మన ఛానల్ స్టార్ట్ అయితే 1 year అయిపోయిందనమాట. October 24th నాకైతే ఎంతో ఆనందంగా అయితే లేదు, లిటిల్ బిట్ హ్యాపీ. ఏమంటే 1 year అయింది. సో దానికోసం అదే పని ఒక వీడియో చేస్తా, ఎందుకంటే ఇంకా చాలా చెప్పాలి దాని గురించి, అంటే మైనస్లు ఏంటి ప్లస్లు ఏంటి, ఏ విధంగా నేను ఈ మాత్రం రీచ్ వచ్చిందని చెప్పేసి. సో ఈ వీడియో అయితే ఇంతే, నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం. అంతవరకు టేక్ కేర్, గుడ్ బై.